너가 아까 블로그에서 봤어. 여행지에서 오늘 비행기 타는데 네. 2시간 베스트 트랙. 이 호텔 마지막 밤이야. 마지막 밤? 마지막 날이야. 여기 맛있는 거 파는 거 아니야? 스파 때문에 가는 거니까. 네. 이거 뭐야? 몰라? 레스토랑이다. 망수리야 사이. 되게 고급 레스토랑 같아 보인다. 여기가 미끄러워. 미끄럽게 생겼다. 위험하다. 신호가 없고요. 빨간불이 시간이 나오고 있어. 아, 그런데 여기도 나오고 있네. 사람도 들어가고 있다. 이쪽도 다 맞춰야 되지 않을까? 여기도 아니야? 여기도 아니네? 어디야? 르메르디앙? Thai classic is without oil. Thai balance is combined with the oil. Use the Thai technique for the massage. 나는 많이 풀 크기는 우리 호텔만 하고 답답하다. 불렀어야 돼. 어떻게 근데 아무도 이렇게 수영을 안 하고 있을 수가 있지? 운영 시간이 아닌가? 사람 관리자도 없어. 거기 이름이 뭔데요? 루엔 우라이 파인 타이 키친. 써있다. 로즈 호텔이야. 장미여관이야. 타이 냄새 많이 날까봐 조금 걱정되긴 해. 그럼 뭐 망하고 저희 가서 돈가스 사 먹는 거지. 오, 근사하다. 바나나 먹는 생각이 나는데. 그러네요. 이런데 한번 경험해보는 것도 의미 있다고 생각해. 네. 힘들 수도 있지만. 사람들 수영장에도 있어? 장난 아니다. 사리카. Yes. 샤이. 너무 예쁘다. 괜찮네. 그죠? 비슷하네요, 뭐. 쏨뿐 시푸드나. 블랙페퍼 소스 있고 스터프라이드 커리 파우더 있어. 이걸로 하면 됩니다. 페퍼는 좀 더 강하니까. 뿌님. Unim, okay. with curry powder. Yes. Pad Thai. frappe. Okay. mango. 이렇게 배고프지? 물놀이 조금 했다고. 응? 물놀이 좀 했다고 이러는 건가? 가서 이걸 먹고 가서 짐을 싸야 되는 거구나. 우와. 수영장 들어갔어. 이렇게 이뻐? 전혀 안 그래 보이는데? 진짜 좋다. 진짜 예쁘다. 아이스크림 같이 나와 있어. 가죠. 네. 근데 꽃잎이 진짜 많아. 일단 여기 레스토랑 딱 들어왔는데 향신료 냄새가 확 나고 그러진 않았잖아요. 너무 다행이라고 생각해. Mango Bennett. 프라페. Frappe, 네. yes. 망고 맛이 굉장히 많이 난다. 맛있다. 달진 않아. 네. 많이 달지 않는데 망고 향이 많이 나네요. 시럽을 안 넣었나 봐. 좋지 뭐. 맛있다. Password 1, 2, 3, 4, 5, sir. 어? 1, 2, 3, 4. Yeah, 1, 2, 3, 4, 5. Yeah, where come from, sir? Korea. 코리아. 감사합니다. 안 되는데? ขอบคุณค่ะ 1, 2, 3, 4, 5.
잘가? 얇어. 면이? 응. 우리 그런가 보지 뭐. 새우 하나는 좀 잘 줬네. 찍어보자. 응? 사진. 응. 먹어볼까요? 응. 일단 냄새 합격. 아, 그러게. 냄새 합격이네. 냄새 심하지 않아. 스푼이 없으면 밥을 넣지 먹었고. 포크로 먹으면 돼. 먹어보자. 집게야. 튀기진 않았나 봐. 집게 씹혀? 응. 진짜요? 이거다. 맛있어. 와, 이거다. 이거 했어. 이거 한국 입맛에 진짜 잘 맞는다. 진짜 한국스러운 맛이야. 굉장하다. 포크에 부서지네, 막. 포크로 부서 먹을 수 있어. 좀 다르다 맛이. 그래? 뭔가 과일 맛이 많이 나는데 새콤함이 있어. 이게 너무 맛있어. 말이 안 돼. 잘한 것 같아. 알았어. 성공적인 초이스였어. 모험이었는데. 쏨분보다 훨씬 나은 것 같아. 아 진짜요? 가격은 비슷한데. 맛있다. 역시 한국에 입맛은 팟퐁 코리아 팟타이. 안녕. 북이라더니 날씨도 좋고 그죠? 하루만 좀 바뀌었어. 네. 왜 안 앉아? 끝까지 누리고 가는 거 같아. 제대로인데? 내 친구들 다 놀러 갔다가 저 어제 와가지고 출근했거든요. 나는 출근 안 했어. 연습하고 싶은 받으면 5시. 마사지 받고 뭐하지? 밥 먹고 집성층 가면 될 것 같은데? 이름이 너무 어려워. 아르트리티스. 무쇠펜 있는 거 아니에요, 자기? 엑제마. The first one is energizing, is orange. The last one is comforting, is brown. What is this? This is peppermint. That's the second one. The third one is lavender. Energizing. Energizing is orange. Thank you. For Thai classic. 마사지 받으러 왔어요. 저는 아비 센 거 잘 못 받아서 의 마사지 받고 남편은 타이 마사지 받고 샤워실 있고 여기서 마사지 받는다고 샤워실 2개 있고 여기는 2명이 한 방에서 같이 마사지를 받을 수 있는 커플룸이에요.
스타포드도 샀어요. 이런 원피스도 멋있다. 차가 엄청 막히네요. 오이시래. 맛있다라고, 맛있다. 최고 지도자. 프리블리다. 그냥 기념품 같은 거 있을까 해서 왔는데. 가지고 싶다. 아직. 언더아머다, 언더아머. 이제 반복되기 시작했어. 나는 중국 사람 좋아한다. 아, 세계인을 사랑하는 곳이구나. 건물만 이렇게 막 스타벅스 있고 그런데. 그러네. 되게 신식 프랜차이즈들이 들어와 있네. 스타벅스랑 버거킹. 버거킹. 금색 이게 와다룬인가 보다. 이건 모르겠어. 마포. 진짜 커. 파란색이야. 빵이. 맛이지. 여기만 있는 메뉴 다. 이런 거? Sạch quái Cascaraco. 거꾸로 얘기해줬다. 이게 플랫 화이트고 이게 카스카라 코토. Sạch quái Japan or China. Korean. Korea, sorry. Korea, no have Korea. 오케이. 다 있는 건데, 그치? Rồiพี่ 약간 exclusive? Thailand Thailand. exclusive 없나봐. 아니면 그거 자기가 시키는 거야? 아니, 나는. 야 그래? 안에 그거. And this one ice. 아이스 아니 수박 모양으로 찍었나 봐. 까만색 있어. 문 케이크래 문 케이크. 아, 이거 무슨 얘네 명절 때 먹는 건가 봐. 팔던데? Thank you. 끼리 샀어요. 백반. 우리 하나. 이거 특이하게 생겼다. 어구. 맛있다. 되게 맛있어. 추천합니다. 맛있다. 한국에 또 파나? 맛있네? 타일랜드 익스클루시브래잖아. 아닐 것 같아. 여기가 모티엔 몰인가 봐. 몬티엔 몰. 몰인데 분양에 실패한 것 같아. 난 조금 맛 날 것 같아. 걱정이야. 파이 맛이? 난안 말래. 가게에서? 근데 냄새는 나는데 먹으면 다들 뭐 재울 때 뭐가 들어간다. 냄새 향. VIP다. 방콕의 밤거리. 방콕의 밤거리. 오케이. 출국합니다. For tourist. 밖에 있을까? 네? 밖에. 혼자 해결하고 올게요. 아, 공항 쌀쌀하다. 긴팔 꺼내 입어야겠다. 이렇게 은행 창구처럼 운전사 하는데. 아예 한여를 VIP용으로 해버리는 거야. 그러네. 엄청난 국적기의 메리트다. 그리고 바로 일로 들어가. 페스트래. 뭐야 이게. 비즈니스에게 제공되는. 퍼스트에게는 60분에 타이 마사지가 비즈니스에게는 비즈니스는 30분. 손잡이 봐. 안 쓰시게. Baby, don't try to act like we've been in some fun. 뱅그르르. 공항에도 제품들이. 정각이야. Let's 와, 되게 엄청 미안해. let's unwind, let's 와, 맞다. 저기 마른 바에 아,
사? 또 사. 두리안 말린 것도 살 거야? 안 사. 로컬 테이스트. 4개 사면 하나 더 준대. 골라봐. 비싸. 처음 사 시카고래. 두리안. 아, 망고네? 무겁게 무겁다. 아, 너무 비싼데? 그건 뭐예요? S? 위치인가? 디하이드레이티드 롱알. 아, 이거 그거다. 감자처럼 생긴 포도. 그거네. 맞아요, 맞아요. Hello. I'm Jim Rockwell. 이거 왠지 맛있을 것 같아. 내가 그리워하던 그 레몬그라스 티의 맛이 아닐까. 아닌데. 식혜 같은 맛인데. 국물로 만든. 옛날 쌀 냄새 난다. A dear old friend with whom I had been associated owned a record company which was Riverside. 수완나품공항에서 타이항공의 비즈의 좋은 점이 여러 가지 있는데 그 중에서 발 마사지 노렸고 패스트트를 돌렸고 앉아서 체크인 못했고 라운지 못 느렸어. 라운지 못 내렸고 탑승 수속하는 거는 아예 부분이 없어.